গাঁওর এক হাতুড়ি মোল্লা, আমরা বলি পশু ডাক্তর, পশু ডাক্তর আর কি, আইছে, আইয়া কইছে, "আমি কমাইলিমু, আমি কমাইলিমু, কত টেকা দিবায়?" বুলে, "তোরে 5000 টেকা দিমু, তুই কমাইলিতে পারস।" বুলে, "ঠিক আছে।" লইয়া গেছে গিয়া উন্দাকালো গিয়া চুলাত রড হারাইছে, আগুনির মাঝে হারাইয়া, আর গরম করছে রে ভাই, ওলা লাল করছে, লাল করিয়া আনিয়া পিঠি বায় যেমনে লাগাইছে, আর বাইচ্চা চিৎকার দিয়া শেষ। জাগাত মরি গেছে গিয়া, বাইচ্চা মানুষ তো। আর ইতায় আটানি, চাইরানি, বারুয়ানি, আর একটা কি কিল শুরু করছইন, ইগুরে অনু আধা মারা করি ফেলাইতো। মারতে মারতে ইগুরে লইয়া গেছইন থানাত। আমরারে কয় নিম মোল্লা হলো ইমান, আমরারে কয় খটিয়া মোল্লা। আসলে মোল্লা শব্দটা এখন হুনতে বড় পাতলা পাতলা লাগে না নি? ইটা নেগলেটিভ ভাষা নি? মসজিদর মুয়াজ্জিনও যদি অয়, সাধারণ জ্ঞানর অধিকারী অয়, পাঞ্জাবি পোশাকটা লাগাইলিছে, নাইবে রসুল হে, আপনে কিন্তু নাইবে রসুল নায়। হে জনাজার নমাজ পড়াইতে পারবো, আপনে প্রধানমন্ত্রী অইলেও জনাজার নমাজ পড়াইতে পারবে না। সারায় উপরেদি খালি মাররা অয়। হ্যাঁ? আতর গোলাপ সুয়া চন্দন গো, তোমরা ছিটাও জনে জনে। বাহ রে বাহ, খালি উপরেদি মারের অউ, ওলা মারের অউ। আল নূর ইসলামিক টিভি, আহলে সুন্নত ওয়াল জামাতের মুক্তির পথ। উমর রাদিয়াল্লাহু তাআলা, তাইন আমিরুল মুমিনিন, বাপ রে বাপ, কত রাগুয়া মানুষ। উমর রাদিয়াল্লাহু তাআলা রাগর একটা এক্সাম্পল দেই। শয়তানে সবরে ডরায় না, কিন্তু উমররে ডরায়। সুবহানাল্লাহ কইন। কিলা ডরায়? বুলে, উমররে দেখলে যদি দেখে ওবায়দি আইরা, হে ফাদি ফাদি হউ রাস্তা বায় দৌড়ায়। আল্লাহু আকবার, ওলা ভয় করে। কারণ উমরর রাগ বেশি তো। ভূমিকম্পরে আল্লাহর ওলিয়ে বন্ধ করিলাইতা, সুবহানাল্লাহ কইন না। হ্যাঁ, তাওয়ারিখে হাবিবে এলার মধ্যে আইছে, কিতা আইছে? মদিনাত ভূমিকম্প। আর উমর রাদিয়াল্লাহু তাআলা তান লাঠি দিয়া গুতা মারিয়া, ফাড় মারিয়া মাটিত লাঠি হারাইয়া কইলা, "কিফ, ফাইন্না আলাইকান নাবিয়্যু।" থামে যাও, তুমার বুকে আমার নবী আরাম কররা, খবরদার, বেয়াদবি করিও না, সমুচিত শিক্ষা দিয়া দিব। এই কথা কইতে দেরি, ভূমিকম্প বন্ধ অইতে দেরি নাই। জুরে কইন না সুবহানাল্লাহ। 1500 বৎসর আগের ভূমিকম্প মদিনা থেকে বিদায় নিয়েছে, আজ পর্যন্ত ভূমিকম্প নেই। কিয়ামত পর্যন্ত, মহাপ্রলয়ের আগ পর্যন্ত মদিনায় ভূমিকম্প হবে না, হবে না, হবে না। জুরে কইন না সুবহানাল্লাহ। কারামাতুল আউলিয়ায়ে হাক্কুন, আল্লাহর ওলিদের কারামত সত্য। সেই উমর রাদিয়াল্লাহু তাআলা আনহু, এই যে নীল দরিয়া, তখনকুর যুগো উকাই যাইতো গি। তাইন তো আছলা অর্ধ পৃথিবীর বাদশা, বুঝছইন নি? আমর ইবনুল আস রাদিয়াল্লাহু তাআলা, তাইন জেরুজালেম মিশরের গভর্নর আছলা। বায়তুল মকদিস তালা মারা, মাইর লাগছে তারার মাঝে। এখন কে চাবি নিতো? তারা উঠিয়া কইছে যে, "তুমার উমর যদি আয়, তে কুনু বিচার আদালত কিচ্ছু নাই, আমরা চাবি তান গেছে হস্তান্তর করমু।" বুঝছইন নি? তাইন চিঠি লেখছইন, "আমিরুল মুমিনিন, আপনে না আইলে সমাধান অইতো না।" বুঝছইন নি বা? ইনো কত লম্বা কাহিনী, হায় রে হায়। অর্ধ পৃথিবী করেছ শাসন, ধুলার তখতে বসি, খেজুর পাতার প্রাসাদ তোমার বারে বারে যায় খসি। আল্লাহু আকবার। আমরা সামান্য মেম্বার অই, ঘরে ঘরে ভিক্ষা লইয়া, যেগুর দুয়ারো জীবনে যাওয়ার কথা নায়, ওগুরু গিয়া কইরা, "চাচি, আমার মাথাখান আতাই দেউক্কা, চাচা, মাথাখান আতাই দেও।" আর মেম্বার অওয়ার বাদে আর খবর উবর নাই, আটার বস্তা চাউল, অনো তো আটা নাই, চাউলর বস্তা যার গি তান বাড়ি বায়। হ্যাঁ? আর আমিরুল মুমিনিন অর্ধ পৃথিবীর বাদশা, বিনয় নম্রতা কারে কয় দেখউক্কা। যেমনে চিঠি পাইছইন, তান চাকর খালেদ কইলা, "চলো, রওয়ানা।" তে রওয়ানা অইতে অইলে তো একজন উপরে উঠা লাগে, হ্যাঁ? প্রেসিডেন্ট তো উপরে থাকা লাগে, গুলাম যে এইন টানিয়া নিতা না নি? কইলা, "তুমি পয়লা উঠো।" সুবহানাল্লাহ কইন না? বাপ রে বাপ, কি ইতিহাস এরা এই পৃথিবীতে রাখিয়া গেছইন। গুলামে কইলা, "আমিরুল মুমিনিন, আমি অবাক। আল্লার কসম, আমারে লজ্জিত করবা না। আপনে পৃথিবীর বাদশা, আর যার কারণে পৃথিবীর মাটিয়ে থরথর করিয়া কাঁপে, আর সেই উমরে লাগাম ধরবা, আর গুলামে উটর উপরে উঠবো, ইটা বরদাস্ত করা যায় না, আমার দ্বারা সম্ভব না। বলে, "উঠো, আমার ফরমান, আমি যা নির্দেশ করতেই হবে।" কাঁপি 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 বেটা উটর উপরে উঠছে। কত সময় যাইন, তো বেটা লামে, তাইন উঠইন, আবার তাইন লামইন, হেইন উঠইন, অতা করি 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 জেরুজালেম গিয়া পৌঁছইন। আর ঘটনাক্রমে দেখা যায় বাড়ি পড়ি গেছে গিয়া তান, প্রেসিডেন্ট সাবর টানার বাড়ি পড়ি গেছে। এখন হেইন তো উপরে, এখন কউক্কা চাইন, যেরা ইস্তেকবাল জানাইরা রাস্তাত দাঁড়িয়ে ফুলের তুড়া অকল নিয়া, এখন উপরে যেইন তানে কইবো করবা না, কিতা কইন না, ড্রাইভাররে করবো, সারায় উপরেদি খালি মাররা অয়। হ্যাঁ? আতর গোলাপ সুয়া চন্দন গো, তোমরা ছিটাও জনে জনে। বাহরে বাহ, খালি উপরেদি মারের, ওলা মারের। হ্যাঁ? আর আমর ইবনুল আস রাদিয়াল্লাহু তাআলা দেখিয়া কুনু সময় কান্দিরা আর কুনু সময় মুস্কাই মুস্কাইয়া আসিরাও। হায় হায়, আল্লার নবীর সাহাবী কি শিক্ষা পাইছইন নবীর গেছ থাকি, হ্যাঁ? আখতা কইলা, "ভাই সব, থামো, তোমরা এখনো চিনছো না আমিরুল মুমিনিন কে। আজকে আমিরুল মুমিনিনে সেই রশি ধরিয়া টানিরা, তারে ইস্তেকবাল করো, ফুলের তুড়া দিয়া মাইল্য করো।" সুবহানাল্লাহ কইন না? কিন্তু উমর রাদিয়াল্লাহু তাআলা বিন্দু পরিমাণ বেজার নায়। আল্লাহু আকবার। তারা যেমনে দেখছে, কয়, "আল্লাহু আকবার, ইসলামো এত সুন্দর শিক্ষা, ভদ্রতা, সভ্যতা। একজন অর্ধ পৃথিবীর প্রেসিডেন্ট অওয়ার পরে লাগাম ধরিয়া নে, আর তার গুলামরে সোয়ারিত বসা, এই শিক্ষা একমাত্র ইসলাম দিতে পারে।" সুবহানাল্লাহ কইন না? Islam is the complete code of life. সম্পূর্ণ জীবন ব্যবস্থা অইলো ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। ইসলাম সম্পূর্ণ একটা জীবন ব্যবস্থা। জোরে কইন না সুবহানাল্লাহ। কাফির হকলটিয়ে কিওর মাইর করতো আর কিওর বিচার। কয়, "সাব, আপনে চাবিটা নেউক্কা গিয়া।" জোরে কউক্কা সুবহানাল্লাহ। এই কে বাইচ্চেন, চাবিটা আপনে নেউক্কা গিয়া, আর কুনু বিচার লাগছে নি? নাই। এই শিক্ষাটা দিছে কে? কে দিছে? আল্লার নবীয়ে। এই শিক্ষা যদি আমাদের দেশে থাকতো, এই দেশ শান্ত অইতো না অশান্ত? অশান্তের দাবানলে জ্বলতো না, আমার দেশ শান্তি অইতো। কিন্তু আফসোস, আমাদের এই আদর্শ আমাদের মধ্যে নেই, সত্যবাদিতা, ন্যায়পরায়ণতা আমাদের মধ্যে নেই। যাক, এদিকে যাচ্ছি না। আচ্ছা, কুনু হাদিসো কেউ দেখাইতা পারবানি? মান কানা তাজিরান ফাহুয়া আফদালু মিনান নাস, যে ব্যবসায়ী হে মানুষর চেয়ে শ্রেষ্ঠ। আছেনি? ইলা আছেনি? মান কানা সুলতানান ফাহুয়া খাইরুন মিনান নাস, যে দেশর প্রধানমন্ত্রী সুলতান হে মানুষর সেরা। কুনু হাদিস আছে? আয়াত আছে? নাই। কিন্তু আমার নবীয়ে কইন, "খাইরুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু।" যে কুরআন নিজে শিক্ষা করলো রে, কারি সাব অইলো রে, আরকজনরে শিখাইলো, সহি শিখাইলো, আসমানর নিচে জমিনর উপরে তার চেয়ে ভালো মানুষ আর কেউ নাই। সুবহানাল্লাহ কইন। আমরারে কয় নিম মোল্লা হলো ইমান, আমরারে কয় কটিয়া মোল্লা। আসলে মোল্লা শব্দটা এখন হুনতে বড় পাতলা পাতলা লাগে না নি? ইটা নেগলেটি ভাষা নি? মোল্লার সন্ধিবিচ্ছেদ জানইন নি? মোল্লা, মোল্লা আগেকার যুগো সব মোল্লা অইতো পারতো না। যেমন দেশর মাঝে একজন ব্যারিস্টার, কাজী, বিচারক, তারে কওয়া অইতো মোল্লা। তাইন সর্বোচ্চ পদের অধিকারী মোল্লা। যেমন মোল্লা আলী কারি, মোল্লা জিয়ন। আর এখন হউ মোল্লারে আমরা যে ব্যবহার করি, এখন আমরারে দেখা যায় আপনারা, "ওই মোল্লা, ওই," কয় না? "ওই মোল্লা," কয় না নি? কিন্তু আগর মোল্লা এখন অইগেছে দুলা হাফর বিষ। আর আগে আছিল দুলা হাফর গেছে বিষ, হে আছিল হাফর রাজা। আর এখন ওজাগরে তার বিষ নিছে গিয়া, এখন হে অইগেছে সাধারণ। এখন তারে দেখলে আর কেউ ডরায় না, দূর অইগিয়ে বড় জোরে কামড় মারাতে চুন লাগাই দিলে শেষ অইযিবো। হিগিয়ে কামড় মারলে, ইগু দেখলেউ চিৎকার আরম্ভ অয় না নি? বুঝছইন না নি? তে আমরা কিন্তু আসলে মোল্লা আগরটাউ আমরা রইছি, যদিও আপনারা নেগলেক্ট করইন। তে ডাকবো, "ও মেছাব," কয় না নি? "এই মেছাব, ও মেছাব।" মেছাব অর্থ কিতা জানইন নি? মিয়া যোগ সাব, মিয়া যোগ সাব। আর অউ ওটারে সন্ধিবিচ্ছেদ করি অইছে মেছাব। এখন আপনারা ইগুরে এমন হালকা করছইন, এখন নেগলেক্টি ভাষায় নিন গিয়া। নাউজুবিল্লাহি মিন জালিক। ইতা করইন না যান। আলিম যেছাতা অউক, যদি একজন সাধারণ মসজিদর মুয়াজ্জিনও যদি অয়, সাধারণ জ্ঞানর অধিকারীও যে পাঞ্জাবি পোশাকটা লাগাইলিছে, নাইবে রসুল হে, আপনে কিন্তু নাইবে রসুল নায়। হে জনাজার নমাজ পড়াইতে পারবো, আপনে প্রধানমন্ত্রী অইলেও জনাজার নমাজ পড়াইতে পারবে না, ই অধিকার আপনার নাই। মোল্লা বেটায় পড়াইতো। এরলাগি মোল্লা বেটা বানানিত লাভ না লস? লাভ নি? আলহামদুলিল্লাহ। বানাইন যেন, চেষ্টা রাখবা, দুই ফুয়া থাকলে এগুতারে মাদ্রাসাত দেইন যেন, আর লেংলা লুলা আতুর খানা ইতা দেইন না যেন। বালা এগু দেইন যেন, আল্লার রাস্তায় কুরবানি দিতে তো বালাটা দেওয়া লাগে। ফাসাল্লি লিরাব্বিকা ওয়ানহার। ওয়ানহার, কুরবানি করো, খালি গরু জবই করা সিজনে একবার, এগুর নাম কুরবানি নায়। ওয়ানহার, কুরবানি করো, নিজের জন্তু কুরবানির আগে আত্মারে কুরবানি। ইব্রাহিম আলাইহিস সালামে ফুয়ারে জবো করিলিতা, এর আগে নিজর আত্মা কুরবানি দিছইন। إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين। এরলাগি আমরা অউ দোয়া পড়ি জায়নামাজো দাঁড়াইয়া। আইজকাইল ইতাও অখন হকলতা অখন অইগেছে গিয়া ভুয়া বুলে। ইগু অখন আর জায়নামাজো নাই, ইগু গেছে গি অখন তকবিরে তাহরিমা বলার পরে বুলে পড়িতায়। যাইতায় কইবা। পক্ষে হাদিস আছে, তার পক্ষেও হাদিস আছে, কিন্তু ইগুর মীমাংসা এ জানে না। প্রত্যেকটার মীমাংসা আছে না? আমি এক উদাহরণ দেই। আমরা ইতাত বেশি বড় তাপ উঠলে কই না নি, আমরা কালা জ্বরে পাইছি। কালা জ্বরে পাইলে ট্যাবলেট টুবলেট কুন্তাউ মানে না, কুনু সময় ইঞ্জেকশনও মানে না, বুঝছো নি? এখন গাঁওর এক হাতুড়ি মোল্লা, আমরা বলি পশু ডাক্তর, পশু ডাক্তর আর কি, আইছে, আইয়া কইছে, "আমি কমাইলিমু, আমি কমাইলিমু, কত টেকা দিবায়?" বুলে, "তোরে 5000 টেকা দিমু, তুই কমাইলিতে পারোস।" বুলে, "ঠিক আছে।" লইয়া গেছে গিয়া উন্দাকালো গিয়া চুলাত রড হারাইছে, আগুনির মাঝে হারাইয়া, আর গরম করছে রে ভাই, অলা লাল করছে, লাল করিয়া আনিয়া পিঠি বায় যেমনে লাগাইছে, আর বাইচ্চা চিৎকার দিয়া শেষ। জাগাত মরি গেছে গিয়া, বাইচ্চা মানুষ তো। আর ইতায় আটানি, চাইরানি, বারুয়ানি, আর একটা কি কিল শুরু করছইন ইগুরে, অনু আধা মারা করি ফালাইতো। মারতে মারতে ইগুরে লইয়া গেছইন থানাত। নিয়া অখন ওসি সাব, অউ কাহিনী অইছে। ওসিও কত সময় মারছে, বুঝছইন নি? ওসিও মারছে, কইলো, "ওগো পাগলর পাগল, তুই ইতা কিতা করলে?" বুলে, "স্যার, আমরার স্যারেও নু অলা কইছে।" বুলে, "স্যারে কিতা কইছইন?" বুলে, "স্যারে অলা কইছইন, আমরারে পড়াইছইন অলা।" বুলে, "ই স্যারর বই আছে নি?" বুলে, "জি আছে।" বুলে, "অখানতা লইয়া আয়।" এখন পড়িয়া দেখইন যে যদি কালো জ্বরে লাগাল পায়, আর লোহা গরম করিয়া সেঁক দেওয়া যায়, সাথে সাথে ভালো হয়ে যাবে, তবে যদি বৈষ হয়। তবে যদি বৈষ হয়, কপাল পুড়া ইগালা দেখছে না, অগালা দেখছে, যদি কালা জ্বরে পায় আর রড লাল করিয়া সেঁক দেওয়া অইতে সাথে সাথে ভালো, অগালা দেখি আর সেঁক দেওয়া আরম্ভ করছে। এখন দিল আরো ফিটা, কইলো, "উঙ্গা কানার ঘরর কানা, হউ দেখছইন লেখা কিতা, তবে যদি বৈষ হয়।" কইছে, "তুক্কু ইতা কিতা কইলাম, ইয়া আল্লাহ, ইতা কিতা কইলাম, ইতা কিতা কইলাম।" এই সমস্ত হাতুড়ি মোল্লা অকল বারই গেছইন কিনা না? আপনারা তো এখন নেটর ওয়াজ ছাড়া আর বালা পাইন না। হে, নেট মোল্লা ছাড়া আর বালা পাইন না। টিভি বায় গিয়াও হামাই যায় গিয়া, আর টেলিভিশনর মোল্লা, কিওর জীবনে একদিন ইনো যায় না। আর লাগাইছে বৈশাখী টেলিভিশন। তাইন বৈশাখী সাব। হিগু ইনতাকি না আইলে কি নয়? বুঝ পাইরাইন? আর মঞ্জুর আলী সাবে ওয়াজ করলে উঠে যাইবে কি? কিন্তু তাইন বুড়া কি, বুড়া মানুষ, বুড়া বুড়া ওয়াজ করা। ওয়াজ কিন্তু করছে। কিতা করছে? বুলে, "ইতা কিতা কইতাম পারতাম না, কিতা করছে?" আমরার লাগা গ্রামো একবার অউ দুই বক্তা আইছলা, নাম কইয়ার না। তো মানষে গফ কররা, আটি আটি গফ কররা, কইরা, "জানো নি বুলে কিতা বুলে, কাইল দুই বিছাল আইরা।" বুলে, "কিলা বে, ইতা কত টেকা দি আনরা?" বুলে, "এগু 60,000 টেকা আর এগু 35,000।" কইলাম রে, আগে বিছাল বিকি অইতো গরু আটা, আর অখন বিকিওর মোল্লাহাটাত। যাইতায় কেমনে? তারা অনু অলা, 60,000 টেকা ছাড়া অয় না, তে ইগু তো বিশাল অইবো তো। বুঝবায় নি? আর আইয়া কয় কিতা? দোয়ালি বাবা, দোয়ালি বাবা, হকল বাবা। সারারে এখানো করিয়া, আর তুরা জিকির আজকার করিয়া, আর কেমিক্যাল ঢুকাইয়া, ফরমালিন মারিয়া, বাদে লইয়া গেলোগি 70,000 টেকা। আর আপনারাও ফরমালিন খাইতে বড় পাগল, বড় পাগল। আমার এখনো মনো আছে, সত্তরু মুহাদ্দিস সাব, মঞ্জুলাল সাব বাড়ি গত ওয়াজো কইয়া গেছলা, আমি নিজে হুনছি। আপনারা ফরমালিনর পাগল, পাগল নানি? দেখউক্কা, বাজারো গেলে দেখা যায় মাছো ফরমালিন, ইগু খাইতা পারো, বুঝছইন নি? হ্যাঁ, তরি তরকারিতো ফরমালিন, সবতা ফরমালিন। একটুক চিন্তা করইন না। তে মেসাব অকলর মাঝে অলা ফরমালিন আছে না নি? তে ইতা ফরমালিন বাছিয়া খাইতা না নি? দেখি ফরমালিন মুক্ত না ফরমালিন যুক্ত খাইতা, আত তুলউক্কা চাইন। নারায়ে তাকবীর, নারায়ে রিসালাত, আহলে সুন্নত ওয়াল জামাত। এই ফরমালিন মুক্ত থাকবার লাগি আমরার অউ মাদ্রাসাটা তৈরি অইছে। ইটা এমন মাদ্রাসা নায় যে আপনার মারা যাওয়ার বাদে আপনার জানাজার দোয়াটা করতো নায়। কইবো, "ইয়া আল্লাহ, ইয়া শিরিক, ইয়া শিরিক, ইয়া আল্লাহ।" আমার এখনো মনো আছে, 3 বছর আগে প্রিন্সিপাল হুজুরও আছলা। অউ গৌরপুরর পুবেদি এক এলাকা, নাম ফাউরিলিছি। আমরার এক ছাত্র মারা গেছে পানিত পুড়িয়া, আলিমো পড়িত। দেখা যায় তার ফ্যামিলি এরা সুন্নি মসলকর, আজানর বাদে দোয়া করে, মিলাদ কিয়াম হলতাও করে, আশপাশে সারা বেকা, মসজিদর ইমামটাও বেকা। চিন্তা করলাম, আইজকু জানাজার দোয়া অইতোই। হুজুরও গেছইন, আমার কমিটির এরা গেছইন, তখন বাউল ভাইও আছলা, সারা গেছইন। কইছি, কেউরে বক্তৃতার সুযোগ দিতাম নায়, মাইক লইছি আমি পরিচালনা করিয়া। একজনর বাদে আমরা সারা কমিটির হকলে দোয়া, বক্তব্য রাখছইন, প্রিন্সিপাল সাহেব বক্তব্য রাখছইন। আর আসলে হুজুররে কইলাম, "আপনে জানাজা পড়াইতে অইবো।" জানাজা হুজুরে দি পড়াইয়া কইলাম, "মুখতসর অইলেও দোয়া করতে অইবো।" এখন দেখি জানাজা পড়িয়াও, বাপ রে বাপ, করালে যে ইলকা লইলো রে ভাই, বুঝছইন নি? কইবর ওলা ডাকে আরি। আমি কইলাম, "আর ছাড়াছাড়ি নাই, মোল্লা এগুরে উবায় ধরছি।" কইলাম, "আত ছিড়িয়া যাতে যাইতো গিয়া।" করালে আর তার ওখানো ধরছি আর নয়ে থইছি। যাইতে দিছি না, হুজুরে ইশারা কইছি, "দোয়া করউক্কা।" তাইন মুখতসর দোয়া করছইন শেষ, অউ ছাড়লাম, অউ লাশ লইয়া গেলাম। কইলাম, "দোয়াই আল্লাহ, তওবা নওজুবিল্লাহ, ইতা কিতা অবস্থা?" আচ্ছা, দোয়া নাই যে, দোয়া করা লাগতো নায় যে, ইখান কুন জাগাত আছে, কউক্কা চাইন? আছে কুনখানো? যদি কেউ দেখাইতো পারে যে দোয়া করা না যায়, অখান কই যে কিছু কিছু জাগাত জানাজার পরে দোয়া লাগবে না, অউ দৃষ্টিতে কওয়া অইছে, মাইনষে যাতে মনে করে না যে জানাজার অংশ দোয়া। বাধ্যতামূলক যদি মনে করে, কি জানো করিলায়, কিছু কিছু জাগাত আইছে জানাজার পরে আর দোয়ার প্রয়োজন নাই, কিন্তু দোয়া করতে পারবে না, ই ধরনর কুনু কথা নাই। কুরআন শরীফো সূরা ইনশিরাহ, "ফাইযা ফারাগতা ফানসাব ওয়া ইলা রাব্বিকা ফারগাব।" এই আয়াতর 50টা তফসির আমি নিজে দেখছি। 50টা তফসিরো আইছে, "ফাইযা ফারাগতা মিনাস সালাতিল মাকতুবা", ফরজ নামাজ থাকি যখন তুমি ফারিগ অইবায়, "ফাতআব ফিদ দুআ", তুমি দোয়ার জন্য মনোনিবেশ করো। সুবহানাল্লাহ। এখন তারে আবার দেখাইয়া দেওয়া লাগবো নি দোয়া কিলা করা লাগে? তে ও আনিলিবো, আনিলিবো, ইনো কিতা আনইন? ও পেশাব পায়খানার হটা আনিলিবো। অগু আনিলিবো, যে দোয়ায়ে খুফিয়াত আত তুলা লাগে না, পেশাব পায়খানাত দোয়া জুরে করইন নি? এরলাগি হিনো যেলা আত তুলইন না, অনো অলা আত তুলতায় না, ইগু তো দোয়ায়ে খুফিয়া লুকাইয়া। আমি কই, ভূমিকম্প আইছে নাকি? লা হাওলা ওয়ালা কুওয়াতা। কাঁপে দেখি। বইসা লাইছে নি? ও বেটায় দিছে অখান বানাইয়া মাঝে মাঝে কাঁপিতো, আমরা তো পারি না। তারা অউ সিস্টেম করিয়াউ থইছে। তো দেখউক্কা দোয়া। সুলেমান নবী, ইমাম মুল্লা আলী কারিয়ে মেরকাতো লেখছইন, দেখউক্কা এক পিপড়ায় দোয়া হিকাইয়া দের আমরারে। আল্লাহু আকবার কইন না। মেশকাতর শরাহ মেরকাতো লেখছইন, সুলেমান আলাইহিস সালাম যার সিংহাসন হাওয়ার উপরে দি যাইতো, 4000 মাইল লম্বা আছিল। মানব, দানব, জিন, পরি, কৃষি, পশু পাখি হকলতা লেখছইন, তান এই সিংহাসনো প্রায় 16,000 জাতি প্রজাতি ভাষার মানুষ, ভাষার প্রজাতি অকল সওয়ার অইছইন। সুবহানাল্লাহ কইন না। বাপ রে বাপ, ই সোয়ার আছিল, যেমনে দৌড় দিত, বুঝছইন নি? পিছনে এক মাসর রাস্তা, সামনে আরক মাসর রাস্তা, অলা দূরত্ব আছিল। সুবহানাল্লাহ। তাইন এক জাগাত গিয়া লামছইন তান কওম অকল লইয়া, আর দেখলা একটা দুয়ার আওয়াজ। আল্লাহ, আল্লাহ, আল্লাহর নবী সুলেমান নবীর উসিলায় তুমি অনাবৃষ্টি থাকি আমরারে রহমতর বৃষ্টি দিয়া আমরারে সিক্ত করিয়া দিলাও। তাইন কিন্তু পিঁপড়ার ভাষাও বুঝতা, সুবহানাল্লাহ। পিঁপড়ার ভাষাও বুঝতা। চাইরোবায় চাইয়া দেখলা, কেউ তো নাই, কে দোয়া করে? আখতা নজর পড়লো একটা পিঁপড়ার বাসা। বুজুর্গানে কেরাম অকলরে মাফ করো। এরার ইসালে সওয়াব উপলক্ষে আজকের এই মাহফিলরে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, খাস করি আমার ছোট্ট ছোট ভাই ভাতিজা অকল, যুবক ভাই অকল, মুরব্বিয়ানে কেরাম, দেশে বিদেশে যে যেখান থাকিয়া এই মাহফিলো সাহায্য করছইন, আল্লাহ, তারার দুনু জাহানর কামিয়াবি নসিব ফরমাও। আয় আল্লাহ, খাস করি এই মাদ্রাসার প্রধান শিক্ষক হযরতুল আল্লামা ইউনুস আলী সাব বড় মেহনত করা, আল্লাহ তুমার বন্দার মেহনতরে কবুল আর মঞ্জুর ফরমাও। এই মাদ্রাসার উস্তাদ, আসাতিজায়ে কেরাম, হুফফাজে কেরাম অকলরে তুমি মাফ করিয়া দেও। صلى الله تعالى على خير خلقه سيدنا محمد وآله وصحبه أجمعين. آمين، آمين، آمين. السلام عليكم.